नमस्कार ईवेंट ऑफ द वीक प्रत्येक कार्यक्रम की स्वागत सुस्वागत ई वारम ईवेंट ऑफ द वीक प्रत्येक कार्यक्रम में कोमरवेल्ली लो जरिगिन चंडी होमम तालूका मुख्यमैन विषयालु तेलुसुकुंदामा चंडी होमम एंदुकु चेस्तारु अम्मा आदिपरा शक्ति अनी अंदर की तेलिसिन विषयमे चंडी माता ओ प्रचंड शक्ति भूग्रहं पै मात्रमे काकुंडा विश्वतरालनी अंटी पेट्टुकोने उंटुंदी सृष्टि जर्गडानिकी अदि वृद्धि चेंदडानिकी तिरिगि लयं कावडानिकी अवसरमैन शक्ति अंता आमेलोने उंदी आमे आदिशक्ति पराशक्ति ज्ञानशक्ति इच्छाशक्ति क्रियाशक्ति कुंडलिनी शक्ति अंदुके आमेनु अंत प्राधान्यं सरस्वती महाभद्रा महामायावरप्रदा श्री प्रदा पद्मनिलया पद्माक्षी पद्मवक्त्रगा शिवानुजा पुस्तकधृत् ज्ञानमुद्रारमापरा कामरूपा महाविद्या महापातकनाशनी महाश्रया मालिनी च महाभोगा महाभुजा महाभोगा महोत्साह दिव्यांगा सुरवंदिता शृंगाभ्यां पर्वतानुच्चान् चिक्षेप च सनातन स्वाहा ओं वेग भ्रमण विक्षुण्ण महीतस्य व्यशीर्यत लांगूलेनाहतश्चाब्धिः प्लावयामास सर्वत स्वाहा ओं धृतशृंग विभिन्नाश्च खंडम खंडम युयुर्घना श्वासा निलास्ता शतजः निपेतुर् नभसो जला स्वाहा ओं इति क्रोधा समाद्भादम् आपदन्तं महासुरम् दृष्ट्वा सा चंडिका कोपं तद्वधाय तदोगरत् स्वाहा ओं साक्षिप्त्वा तस्य वै पाशं तम्बबन्ध महासुरं तत्याजमायुडं रूपं सोऽभिबद्धो महामृधे स्वाहा ओं ततः सिंहो भवत् सद्यः यावत्तस्याम्बिका शिरः चिनत्ति तावत् पुरुषः खड्गबाणी रदर्जद खर्षदस्तु करं देवि खड्गेण निरकृन्तत स्वाहा ओं ततो महासुरो भुजः मायुजं वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं स्वाहा ओं ततः कृद्धा जगन्माता चंडिका प्राणमुत्तमं पपौ पुनः पुनश्चैव जहासारुण लोचना स्वाहा ओं ननर्दजासुरस्वोऽपि बलवीर्यवदोद्धतः विषाणाभ्यां जजिक्षेप चंडिकां प्रतिभूधरान् स्वाहा ओं सा च तान् प्रहितान्देन चूर्णजन्तीशरोत्करैः उवाचतं मदोद्धूत मुखरागाकुलाक्षरं स्वाहा ओं देव्युवाच स्वाहा ओं गर्ज गर्ज क्षण मूढ मधुजाबिबाह तया त्वयि अतयत्रैव गर्जिष्यं चाशुदेवता स्वाहा ओं रुडिर्वाच स्वाहा ओं एवमुक्त्वा समुत्पत्य सारूढात् महासुरं पादेराक्रम्य कण्ठे च शूलेनैव मताडयत् स्वाहा ओं ततस्सोऽपि पदाक्रान्तः तया निज मुखात्ततः अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृत स्वाहा ओं अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिनो देव्या शिरश्चित्वा निपातत स्वाहा ओं ततो हाहाकृतं गर्ज गर्ज क्षण मूढ मधुजा विभाङ्गहं तया त्वयि अतयत्रैव गर्जिष्यं चाशुदेवता स्वाहा ओं रुडिर्वाच स्वाहा ओं एवमुक्त्वा समुत्पत्य सारूढात् महासुरं पादेराक्रम्य कण्ठे च शूलेनैव मताडयत् स्वाहा ओं ततस्सोऽपि पदाक्रान्तः तया निज मुखात्ततः अर्धनिष्क्रान्त एवासीत्
देव्यावीर्येण संवृत स्वाह ओं अर्ध निष्क्रांत जेवासौ युध्यमानो महासुरः तजा महासिनो देव्य शिरश्चित्वा निपातत स्वाह ओं ततो हाहाकृतं सर्वं दैत्यसंज्ञं ननाशततु प्रहरणं च वरं जग्मुः सकला देवता गणस्वाह ओं तुष्टुपुस्तां सुरां देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयः नन्दृतश्चप्सरो गणा स्वाहा ओं शरणागत दीनार्थ परित्राण परायणे सर्वस्यार्ति हरे देवी नारायणी नमोस्तु ते स्वाहा ओं जय जय श्री मार्कण्डेय पुराणे सावृणिके बन्वन्तरे देवी बाहात्म्ये तृतीयः చక్కగా అందరూ కూడా లేచి నిలబడండి. అయ్యా అందరూ పలకండి. ఓం నమోదేవియై మహాదేవియై శివాయై సతతం నమః. నమః ప్రకృత్యై భద్రాయై నియతాః ప్రణతా స్మృతాం. జయదుర్గే శివదుర్గే హరదుర్గే స్వాహా. हंसासना नीलजंघा ब्रह्म विष्णु शिवात्मिका एवं सरस्वती देव्या नाम्नामष्टोत्तरं शतम् इति श्री सरस्वत्यष्टोत्तरशतनामस्तोत्रं संपूर्णम्. इनकी मंत्रं चप्पलेदु एं चप्पलेदु मामूल नीलु अंदरु चूडंडि ई मामूल नीलकु मी निन्नु पेडुतुन्नानु इदि అమ్మా ఒక్కసారి ఆగు నీకు ఒక్కసారి చూపిస్తాను. ఇది చూపించిన తర్వాత ఈ నీళ్ళు ఇది ఏమీ తిరగదు. అర్థమవుతుందా మీకు? ఇది ఏమీ తిరగదు. దీనికి ఏం చెప్పాలి? మంత్రం చెప్పి వినిపిస్తాను ఇప్పుడు. ఓం మహాదేవియే చ విద్మహే విష్ణుపత్నయే చ ధీమహే తన్నో లక్ష్మీ ప్రచోదయాత్. మంత్రం చెప్పాను చూడండి ఒక్కసారి చూడండి. ఎంత పెద్ద చెంబన్న తీసుకోండి దాని చుట్టే ఆ కంఠం చుట్టే తిరుగుతుంటుంది. ఇదే గనక మీరు తిట్టండి ఇప్పుడు ఈ నీళ్ళను. చి వెధవ దరిద్రుడ దుర్మార్గుడ తిట్టాను నేను ఇప్పుడు. ఇది ఇప్పుడు ఎలా తిరుగుతుందో చూడండి. ఇది అమ్మా ఒక్కసారి చూపేవి. అందరి కోసం అడుగుతున్నాను నేను, చూపించు ఇలా ఎలా తిరుగుతావు ఈ నీటికి. ఎలా తిరిగింది? రివర్స్ తిరిగిందా? నీటికి నీటికి కోటాను కోట్ల సంవత్సరాలు గుర్తు పెట్టుకునేటువంటి శక్తి ఉంటుందండి. అందుకనే దేవతలకు జలంతోనే అభిషేకం ఎందుకు చేస్తారంటే ఈ మంత్రం చెప్పేటప్పుడు జలం వింటుంది. అందుకని ఎవరికైనా మంచినీళ్ళు ఇచ్చేటప్పుడు మనస్ఫూర్తిగా ఇవ్వండి, తిట్టుకుంటూ ఇవ్వద్దండి. ఆ నీళ్లు గ్రహిస్తాయి. ఆ నీళ్లు గనక వారి యొక్క కడుపులోకి వెళితే వాళ్ళకి అనారోగ్యం చేస్తుంది. గుర్తుపెట్టుకోండి ఎప్పుడైనా. నీళ్లకు చాలా మెమోరీ పవర్, కోట్ల సంవత్సరాలు గుర్తుపెట్టుకుంటుంది ఈ యొక్క ఉదకం. ఇప్పుడు మనం చేసేటువంటి కార్యక్రమం కూడా అలాంటిదే. ఈ కొమరవెల్లి వేదికలో మంజులమ్మ చేయిస్తున్నటువంటి ఈ కార్యక్రమం అతి సామాన్యమైనటువంటి కార్యక్రమం కాదు. ఇది అమ్మవారు వచ్చిందా లేదా అని అడిగితే అమ్మవారు వచ్చింది. మంత్రంలో మీరు చూశారు ఇప్పుడు సవ్యంగా తిరగటం అపసవ్యంగా తిరగటం. నేనేం మ్యాజిక్ ఏం చేయలేదు ఇక్కడ, నా చేయేం తిప్పలేదు. ఇట్లాగా ఎలా పట్టుకున్నాను అలాగే ఉంది, అలా చూపించింది. యథార్థ విషయాలను తెలియజేస్తుంది ఈ యొక్క సూత్రం. ఇప్పుడు చతుర్థోధ్యాయం. ఈ చతుర్థోధ్యాయంలో అమ్మవారు చాలా భీకరమైనటువంటి స్వరూపాన్ని ధరించి ఉంటుంది. నమస్కారం చేసుకోండి అందరూ కూడా. ఓం శరణాగత దీనార్థ పరిత్రాణ పరాయణే సర్వస్యార్థి హరే దేవి నారాయణి నమోస్తుతే స్వాహ. ఓం నమశ్చండికాయ స్వాహ. ఓం శక్రాదిగసురగణా నిహతే దివీర్యే తస్మిన్ దురాత్మని సురారి బలే చ దేవ్య తాన్ దుష్టుపు ప్రణతి నమ్ర శిరోధరాం సాహ వాగ్భి ప్రహరుడ పులకోద్గమ చారు దేహ స్వాహ. ఓం దేవ్యాయయా తదమిదం జగదాత్మశక్త్యా నిశేషదేవగణశక్తి సమూహమూర్త్యా తామంబికామకిన దేవమహర్షి పూజ్యాం
మతిం కరోతు స్వాహా. ఓం యాశ్రీ స్వజం సుకృతీనాం భవనేష్వలక్ష్మీః పాపాత్మనాం కృతధియాం మృతజేడు బుద్ధిః శ్రద్ధా సదాం కులజన ప్రభవస్య లజ్జ తాం త్వాం నతాస్మ పరిపాలయ దేవి విశ్వం స్వాహా. ఓం కిం వర్ణజామ తవ రూపమచింత్యమేతద్ కించాది వీర్యమసురక్షయగారి భూరి కించా హవేషు చరితాని తవాద్భుతాని సర్వేషు దేవ్య సురదేవ గణాదికేడు స్వాహా. ఓం హేదు సమస్త జగదాం త్రిగుణాభిదోడైః రజ్ఞాయసే హరిహరాదిభిరప్యవార సర్వాశ్రయాఖిలమిదం జగదంశభూతం అవ్యాగ్రదాహి పరమ ప్రకృతిస్త్వమాద్యా స్వాహా. ఓం యస్యా సమస్త సురదా సమదూరణేన తృప్తిం భ్రజాంతి సకలేషు ముఖేషు దేవి స్వాహా. శివై పితృగణస్య చతుర్థి హేతు ఉచ్చార్యసే త్వమత ఏవ జనైస్వదా స్వాహా. ఓం యా ముక్తి హేతు రవిచింత్య మహావ్రతాత్వం అభ్యస్యసే సునియతేంద్రియ తత్వసారైః మోక్షార్థిభిర్మునిభిరస్త సమస్త దోషైః విద్యాశిషా భగవతి పరమాహి దేవి స్వాహా. ఓం శబ్దాత్మికా సువిమలర్గ్యజుషాం నిధానం ఉద్గీధరం య పదపాఠవతాం చ సాంద్రాం దేవీత్రయీ భగవతీ భవభావనాజ వార్తాసి సర్వజగతాం పరమార్థి హంద్రిః స్వాహా. ఓం మేధాసి దేవి విదితాఖిల శాస్త్రసార దుర్గాసి దుర్గ భవసార నగౌసరంగ శ్రీకైటవారి హృదయైక కృతాదివాస గౌరీత్వమేవ శశిబౌళి కృత ప్రతిష్ఠా స్వాహా. ఓం ఈషత్సహాసమబలం పరిపూర్ణచంద్రబింబానుకారి కనకోత్తమకాంతికాంతం అత్యద్భుతం ప్రహృతమాత్తరుడా తథాపి వక్త్రం విలోక్య సహస మహిషాసురేణ స్వాహా. ఓం దృష్ట్వాది దేవి కుపితం భ్రుకుటీకరాళం ఉద్యచ్చ శాంగ సదృశ్చవియన్న సద్య ప్రాణాన్ ముమోచ మహిషస్తదతీవ చిత్రం కైర్జీవ్యతే కుపితాంతక దర్శనేణ స్వాహా. ఓం దుర్గే స్మృత హరసిభీతి మషేషజందోః స్వస్తై స్మృత మతిమతీవ శుభాం దదాసి దారిద్ర్య దుఃఖ భజహారిణికాత్వదన్య సర్వోపకారకరణాయ దయార్ద్రచిత్తా స్వాహా. ఓం ఏభిర్హతైర్జగదుపైతు సుఖం తదైతే కురువంతు నామ నరకాయ చిరాజ పాపం సంగ్రామ మృత్యు మధిగం యదివం ప్రజాంతు మత్వేతి నూన మహితాన్ వినిహంసి దేవి స్వాహా. ఓం దృష్ట్వైవగ్ం న భవతి ప్రకరోతి భస్మ సర్వానుకారి సర్వాసురా నరిషు యత్ ప్రహిణోషి శస్త్రం లోకాన్ ప్రజాంతు రిపవోపి హి శస్త్రభూతాః యుద్ధం మతిర్భవతి దేష్వకిలేషు సాధ్వి స్వాహా. ఓం ఖడ్గ ప్రభా నికర విస్ఫురణై తదోగ్రైః శూళాగ్రకాంతి నివహేన దృశోసురాణాం ఎన్నాగత విలయమంషు మతిందుగండ యోగ్యాననం తవ విలోకయతాం తదే తత్స్వాహా. ఓం శూలేన పాహినో దేవి పాహి ఖడ్గే రజాంబిగే ఘంటాస్వరేణ పాహి చాబాజ్య విశ్వరేణ తస్వాహా. ఓం ప్రాచ్యాం రక్ష ప్రతీచ్యాం చ చండికే రక్షదక్షిణే బ్రాహ్మణేనాత్మశూలస్య ఉత్తరస్యాం తథేశ్వరీ స్వాహా. ఓం భగవత్యా కృతం సర్వం నకించి దవశిష్యదే యదజం నిహతశత్రు అస్మాకం మగిడారు స్వాహా. ఓం ఇది చాపి వరోదేజ త్వజాస్మాకం మహేశ్వరి సంస్మృత సంస్మృతాత్వం నః హింసేథా పరమాపద స్వాహా. ఓం యశ్చ మర్త్యస్తవైరేభిః స్వాం స్తోష్యత్యబలారణే స్వాహా. ఓం తస్య విత్తర్థి విభవైః ధనధారాదిసంపదాం వృద్ధయేస్మత్ప్రసన్నాత్వం భవేధ సర్వదాంబికే స్వాహా. ఓం రుడిరువాచ స్వాహా. ఓం ఇది ప్రసాదితా దేవైః జగదోర్థే తదాత్మన తథేత్యుక్త్వా భద్రకాళీ బభూవాం తరిహితాం నృప స్వాహా. ఓం ఇత్యేతత్కథితం భూప సంభూతాస యథాపుర దేవీ దేవశరీరేభ్య జగత్రయ హితైషిణీ స్వాహా. ఓం పునశ్చ గౌరీ దేహాత్స సముద్భూత యథా భవతు వదాగ దుష్ట దైత్యాణాం తథాశుంభ నిశుంభయో స్వాహా. ఓం రక్షణాగజ లోకానాం దేవానాముపకారిణి తచ్చురుణుష్వ మజాఖ్యాతం యథావత్ కథజాబితే స్వాహా. ఓం హ్రీం ఓం స్వాహా. ఓం శరణాగత దీనార్త పరిత్రాణ పరాయణే సర్వస్యార్తి హరే దేవి నారాయణి నమోస్తుతే స్వాహా. జగదుర్గే శివదుర్గే హరదుర్గే. ఓం జగ జగ శ్రీ మార్కండేయ పురాణే సావరుణికే మన్వంతరే దేవీ మహాత్మ్యే చతుర్థః. అందరూ కూడా లేచి నిలబడండి. అందరూ చెప్పండి ఓం నమో దేవ్యై మహాదేవ్యై శివాయై సతతం నమః. నమః ప్రకృత్యై భద్రాయై
नियताः प्रणताः स्मृताः सांगाजी सपरिवाराजी सवाहराजी सायुधाजी सशक्तिगाजी त्रिवर्णात्मिकाजी श्रीमक्कामशक्ति लक्ष्मीदेव्यै नागवल्ली दलद्वयुतं कुंकुमाक्षतपुष्पैरभ्यर्चितं सघृतं सवस्त्रं सशूर्पं भोगीफलं महाहुतिं समर्पयामि नमस्वाहा। ओम या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै स्वाहा। ओम नमस्तस्यै स्वाहा। ओम नमस्तस्यै नमो नमः स्वाहा। ओम या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै स्वाहा। ओम नमस्तस्यै स्वाहा। ओम नमस्तस्यै नमो नमः स्वाहा। ओम या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै स्वाहा। ओम नमस्तस्यै स्वाहा। ओम नमस्तस्यै नमो नमः स्वाहा। ओम या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै स्वाहा। ओम नमस्तस्यै स्वाहा। ओम नमस्तस्यै नमो नमः स्वाहा। ओम या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै स्वाहा। ओम नमस्तस्यै स्वाहा। ओम नमस्तस्यै नमो नमः स्वाहा। ओम या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै स्वाहा। ओम नमस्तस्यै स्वाहा। ओम नमस्तस्यै नमो नमः स्वाहा। ओम या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै स्वाहा। ओम नमस्तस्यै स्वाहा। ओम नमस्तस्यै नमो नमः स्वाहा। ओम या देवी सर्वभूतेषु कृष्णारूपेण संस्थिता नमस्तस्यै स्वाहा। ओम नमस्तस्यै स्वाहा। ओम नमस्तस्यै नमो नमः स्वाहा। ओम या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै स्वाहा। ओम नमस्तस्यै स्वाहा। ओम नमस्तस्यै नमो नमः स्वाहा। ओम या देवी सर्वभूतेषु जातुरूपेण संस्थिता नमस्तस्यै स्वाहा। ओम नमस्तस्यै स्वाहा। ओम नमस्तस्यै नमो नमः स्वाहा। ओम या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै स्वाहा। नमस्तस्यै स्वाहा। ओम नमस्तस्यै नमो नमः स्वाहा। ओम या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै स्वाहा। ओम नमस्तस्यै स्वाहा। ओम नमस्तस्यै नमो नमः स्वाहा। ओम या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै स्वाहा। ओम नमस्तस्यै स्वाहा। ओम नमस्तस्यै नमो नमः स्वाहा। ओम या देवी सर्वभूतेषु कांतिरूपेण संस्थिता नमस्तस्यै स्वाहा। ओम नमस्तस्यै स्वाहा। ओम नमस्तस्यै नमो नमः स्वाहा। ओम या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै स्वाहा। ओम नमस्तस्यै स्वाहा। ओम नमस्तस्यै नमो नमः स्वाहा। ओम या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै स्वाहा। ओम नमस्तस्यै स्वाहा। ओम नमस्तस्यै नमो नमः स्वाहा। ओम या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै स्वाहा। ओम नमस्तस्यै स्वाहा। ओम नमस्तस्यै नमो नमः स्वाहा। ओम या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै स्वाहा। ओम नमस्तस्यै स्वाहा। ओम नमस्तस्यै नमो नमः स्वाहा। ओम या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै स्वाहा। ओम नमस्तस्यै स्वाहा। ओम नमस्तस्यै नमो नमः स्वाहा। ओम या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै स्वाहा। ओम नमस्तस्यै स्वाहा। ओम नमस्तस्यै नमो नमः स्वाहा। ओम या देवी सर्वभूतेषु भ्रांतिरूपेण संस्थिता नमस्तस्यै स्वाहा। ओम नमस्तस्यै स्वाहा। ओम नमस्तस्यै नमो नमः स्वाहा। ओम या देवी सर्वभूतेषु इन्द्रियाणाम् अधिष्ठात्री भूतानां चाकुरेडुय भूतेषु सततं तस्यै व्याप्त्यै देव्यै नमो नमः स्वाहा। ओम चितरूपेण जागृत्सनं एतद्व्याप्य स्थिता जगतु नमस्तस्यै स्वाहा। ओम नमस्तस्यै स्वाहा। ओम नमस्तस्यै नमो नमः स्वाहा। ओम स्तुतासुरैः पूर्व मभीष्ट समुश्रजात् तथा सुरेन्द्रेण दिनेषु सेवित करोतु सार शुभहेतुरीश्वरि शुभानि भद्राण्यभिहन्तु चापद स्वाहा। ओम यासां व्रतं चोत्थत दैत्यदाभिधैः अस्माभिरीशा च सुरैर्नमस्यते यासस्मृतः तत्क्षणमे वहन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः स्वाहा। ओम रुणिर्वाद स्वाहा। ओम एवं स्तवादियुक्ताणां
దేవాణం దత్రమార్వతి స్నాదుభ్యాజ యౌతేజె జాహ్నవ్యా నృపణందర స్వాహ ఓం సాబ్రవీత్తానుసురాన్ సుబ్రూహు భవద్భిస్తోయతేత్రక శరీరకోశదాస్తస్యాః సముద్భూతా బ్రవీచ్చివ స్వాహ శరీరకోశదశ్చాస్యాః సముద్భూతా బ్రవీచ్చివ స్వాహ ఓం స్తోత్రం మమైతత్ క్రియతే శుంభదైత్యనిరాకృతైః దేవై సమయతై సమరే విశుంభేన పరాజితై స్వాహ ఓం శరీరకోశా దత్తస్యా పార్వత్యా విశ్రుతాంబిక కౌశికీతి సమస్తేషు తతో లోకేషు గీయతే స్వాహ ఓం తస్యాం వినిర్గతాజాం తు కృష్ణాభూత్ సాపి పార్వతి కాళికేతి సమాఖ్యాత హిమాచల కృతాశ్రయ స్వాహ ఓం తతోంబికాం పరం రూపం బిభ్రాణాం సుమనోహరం దదర్శో చండముండశ్చ భృత్యౌ శుంభ నిశుంభయో స్వాహ ఓం తాభ్యాం శుంభాయ చాఖ్యాత సాతీవ సుమనోహర కాప్యాస్తే స్త్రీ మహారాజ భాసయంతి హిమాచలం స్వాహ ఓం నైవతాద్రిక్వచిద్ రూపం దృష్టం కివేనచిదుత్తమం జ్ఞాయతాం కాప్యసౌ దేవి గృహ్యతాం చ సురేశ్వర స్వాహ ఓం స్త్రీరత్నమతి చార్వంగి ద్యోతయంతి దిశస్త్విష సాధు తిష్టతే దైత్యేంద్ర తాం భవాన్ ద్రష్టుమర్హతి స్వాహ ఓం యాడి రత్నాడి వణజ గజాశ్వాది ఇరువై ప్రభో త్రైలోక్యేతు సమస్తాడి సాంప్రతం భాంతితే గృహే స్వాహ ఓం ఐరావత సమానీత గజరత్నం పురందరాదు పారిజాత తరుశ్చాజం తథైవోచ్చై శరవాహయ స్వాహ ఓం విమానం హంస సంయుక్తం ఏతత్తిష్టతి తేంగడే రత్నభూతమిహ మహానీతం యదాసీత్ వేదసోద్భుతం స్వాహ ఓం నిధిరేష మహాపద్మః సమానీతో ధనేశ్వరాత్ కింజల్కినీం దదౌ చాప్తిః మాళామంబ్లాన పంకజాం స్వాహ ఓం ఛత్రం తే వారుణంగేః కాంచనస్రావితిష్ఠతి తథాయం స్కందనవరః ఇఃపురాసీత్ ప్రజాపతే స్వాహ ఓం మృత్యోరుత్క్రాంతిదానామ శక్తిరీష త్వజాహృత పాశసలిరరాజస్య భ్రాతుస్తవ పరిగ్రహే స్వాహ ఓం నిశుంభస్యాబ్ధిజాతాశ్చ సమస్తారత్నజాతజః వహ్నిశ్చాపి దదౌ దుభ్యం అగ్నిశౌచే చ వాససి స్వాహ ఓం ఏవం దైత్యేంద్రరత్నాని సమస్తాని యాహృతాని తే స్త్రీరత్నమేఢా కళ్యాణి త్వజాకస్మాన్న గృహ్యతే స్వాహ ఓం రుడిరువాచ స్వాహ ఓం నిశమ్యేతి వచశుంభః సదదా చండముండజో ప్రేణజామాస సుగ్రీవం దూతం దేవ్య మహాసురం స్వాహ ఓం ఇతి చేతిత వక్తవ్య ఆసాగత్వ వచనాన మమ యథాచాభ్యేత సంప్రీత్య తథా కార్యం త్వయా లఘు స్వాహ ఓం సతతత్ర సతత్ర గత్వా యత్రాస్తే శైలోద్దేశే ఇతి శోభనే తాం చ దేవీం తదప్రాహ శిలక్షణం మధురయా గిర స్వాహ ఓం దూత ఉవాచ స్వాహ ఓం దైవదైత్యేశ్వర శుంభ త్రైలోక్యే పరమేశ్వర దూతోహం ప్రేషితస్తేర వత్సకాశ మిహాగత స్వాహ ఓం అవ్యాహతాగ్న సర్వాసు యస్సదా దేవయోరుడు నిర్జితాఖిల దైత్యార్యి సయదాహ శిరుష్వ తత్స్వాహ ఓం మమ త్రైలోక్యమఖిలం మమ దేవ వశారుగా యజ్ఞభాగాహం సర్వాన్ ఉపాష్నామి పృథక్ పృథక్ స్వాహ ఓం త్రైలోక్యే వరరత్నాని మమ శాన్యడేర్ద తథైవ గజరత్నం చ హృదం దేవేంద్ర వాహనం స్వాహ ఓం క్షీరోదపదరోద్భూతం అశ్వరత్నం మమావరై ఉచ్చైశరవశ సంగ్నం తత్ ప్రణిపత్య సమర్పితం స్వాహ ఓం యాని చాన్యాని దేవేషు గంధర్వేషు గణేషు చ రత్నభూతాని భూతాని తాని మయ్యేవ శోభనే స్వాహ ఓం స్త్రీరత్నభూతాం త్వాం దేవి లోకే పణ్యామహే వజం సాత్వమస్మానుపాగచ్చ యతో రత్న భుజో వజం స్వాహ ఓం మాం వా మానుజం వాపి నిశుంభ గురువిక్రమం భజత్వం చంచలాపాంగీ రత్నభూషాది వయ్యత స్వాహ ఓం పరమైశ్వర్యమతులం ప్రాప్స్యసే మత్పరిగ్రహాత్ ఏతద్బుద్ధ్యా సమాలోచ్య మత్పరిగ్రహతాం వ్రజ స్వాహ ఓం రుణిర్వాచ స్వాహ ఓం ఇత్యుక్తా సా తదా దేవి గంభీరాం తస్మితా జగౌ దుర్గా భగవతీ భద్ర ఏదం ధార్యతే జగత్ స్వాహ ఓం దేవ్యువాచ స్వాహ ఓం సత్యముక్తం త్వజానాత్ర మిథ్యాకించి త్వజోదితం త్రైలోక్యాధిపతి శుంభ నిశుంభశ్చాపి తాదృఢ స్వాహ ఓం కిం త్వత్రయత్ ప్రతిజ్ఞాతం మిథ్యా తత్ క్రియతే కథం శిరగతామల్పబుద్ధిత్వాద్ ప్రతిజ్ఞాయ పురాగ్రిత స్వాహ ఓం వ్యోమాం జగతి సంగ్రామే వ్యోమే దర్పం వ్యపోహతి
व्योमे प्रतिबलो लोके समय भर्ता भविष्यति स्वाहा ओम तदा गच्छतु शुंभोत्र ऋषुंभो वा महासुरः वाञ्जित्वा किञ्चिरेणात्र पाणिं गृह्णातु मेरघु स्वाहा ओम दूत उवाच स्वाहा ओम अवलिप्ता से भैवं त्वं ब्रूहि देवि ब्रूहि ममाग्रदः त्रैलोक्यकः पुमान् तिष्ठेत् अग्रे शुंभ ऋषुंभजो स्वाहा ओम अन्येषामपि दैत्यानां सर्वदेवानवयुधि तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्री त्वमेकिका स्वाहा ओम इन्द्राद्या सकला देवाः तस्तुर्येषां न संयुगे शुंभादीनां कथं तेषां स्त्री प्रयास्यसि सम्मुखं स्वाहा ओम सत्वं गच्छव दैवोक्त पार्श्वं शुंभ निशुंभजो केशाकर्षण निर्धूत गौरवाम गमिष्यसि स्वाहा ओम देव्युवाच स्वाहा ओम एवमेतत् बलिशुंभः ऋषुंभश्च अतिवीर्यवान् किं करोमि प्रतिज्ञा मे यदा नालोचिता पुरा स्वाहा ओम सत्वं गच्छ भयोक्तं ते यदेतत् सर्वमादृतः तदा चक्ष्वा सुरेन्द्राय सजयुक्तं करोतु तत्स्वाहा ओम शरणागत दीनार्थपरित्राण परायणे सर्वस्यार्ति हरे देवि नारायणि नमोस्तु ते स्वाहा ओम जग जग श्री मार्कण्डेय पुराणे सावरुणिके वनमन्दरे देवी महात्म्ये पंचमः अन्नमाकामाक्षी काञ्चिकापुरी प्रद्युम्ने शृङ्खला देवी चामुंडी क्रौंच पट्टणे अलंपुर्यां जोगुणांब श्रीशैले भ्रमरांबिक कोल्हापुरी महालक्ष्मी माहुरे एकवीर्यका उज्जयिन्यां महंकाली पीठायां पुरुहूतिका वोड्याने गिरिजादेवी माणिक्ये दक्षवाटिका हरिक्षेत्रे कामरूपी प्रजागे माधवीश्वरी ज्वालायां वैष्णवी देवी गजां मंगल्य गौरिक वाराणस्यां विशालाक्षि काश्मीरे तु सरस्वती అష్టాదశ మహాశక్తి పీఠములలో ఉన్నంత శక్తి ఈ ఆరవ అధ్యాయంలో ఉన్నది. అందుకనే ఈ యొక్క అధ్యాయానికి చాలా విశేషం. చిన్న అధ్యాయమైనా చాలా విశేషమైన అధ్యాయం. మొదలు పెడదాం. రెండు చేతులు జోడించి నమస్కారం చేయండి అమ్మవారికి. కొమరవెల్లిలో ఎస్ఎంఎస్ రియల్ ప్రాపర్టీ మేనేజ్మెంట్ ఫౌండర్ అండ్ చైర్మన్ జూపల్లి మంజులారావు గారి ఆధ్వర్యంలో చండి హోమం చాలా కన్నుల పండుగగా జరిగింది. ఈ కార్యక్రమానికి చూడటానికి భక్తులు చాలా వేల సంఖ్యలో వచ్చి పాల్గొన్నారు. ఇక ఈ కార్యక్రమంలో సుమారు 300 పైబడిన మంది భక్తులు పాల్గొని చండీ హోమంను విజయవంతం చేశారు. ఉన్నాయి, మరి లోపలికి వెళ్ళి అమ్మవారి గుడి కూడా చూడాలి. లాస్ట్ లో ఒక రోజు నేను 108 అని ఒక కాన్సెప్ట్ ని తీసుకున్న తర్వాత, నేను మెడిటేటర్ యాక్చువల్లీ, నేను అక్కడ కూర్చొని మెడిటేషన్ చేస్తూ ఉంటే ఇలా కూర్చొని యాగం చెయ్యాలి అని నా మైండ్ లో వచ్చింది. అది కూడా ఎవరు అంటే నా సోల్ కి దగ్గరకు ఎవరైతే ఉంటారో వాళ్ళు మాత్రమే. ఆ రోజు నేను వాళ్ళతో కూర్చొని యాగం చేస్తా అని ఆ అమ్మ నాకు ఇచ్చిన బ్లెస్సింగ్స్ ఆ టైంలో నేను దాన్ని సంకల్పం చేసుకున్నాను. ఆ తర్వాత కొన్ని రోజుల గురుగారు మా ఇంట్లో ఒక పూజ చేయడం జరిగింది. అప్పుడు అమ్మవారి విగ్రహం పెట్టాలని అన్నారు అయ్యా. మా ఇంట్లో వాళ్ళు యుద్ధం చేశారు విగ్రహం ఏంటి అని. విగ్రహం అంటే మాటల, ఒక గుడి కట్టడం అంటే మాటల, రకరకాలుగా మా ఇంట్లో అన్ని ఫైటింగ్ జరిగిన తర్వాత అనుకోకుండా అప్పుడే నేను ఒక మాట అనుకున్నా అంటే వదిలే వ్యక్తిని కాదు. ఇంట్లో తెలియకుండానే అడ్వాన్స్ ఇచ్చేసాను ఆ విగ్రహానికి. ఇచ్చేసిన తర్వాత మళ్ళీ అప్పుడు చెప్పాను. అప్పుడు కూడా మా అమ్మ అందరు అన్నారు ఒక విగ్రహానికి పూజ చేయడము అంటే మాటలు కాదు, అది సాధ్యం అవుతుందా బిడ్డ అన్నారు. ఈరోజు నిజంగా 3 రోజుల క్రితం ఆ విగ్రహం కూడా నేను పెట్టడం జరిగింది ఇక్కడ. ఆ రోజు నా కన్నులకి అసలు అది లోపల నేను ఎట్లా అంటే అది నేను మాటలకి చెప్పలేను. నేను అనుభూతి నిజంగా చెప్తున్నా. అసలు ఈ జన్మ ఓకే అనుకున్నా నేను. ఆ రోజు ఆ పౌర్ణమి వేళ ఆ అమ్మవారిని తీసుకొచ్చి అక్కడ కూర్చోబెడుతూ ఉంటే ఇంకా మాటలు లేవు నాకు. ఇంకా కదంబ వృక్షాలు, ఒక పక్క ఎర్రచందనం, ఒక పక్క శ్రీగంధం,
ఆ మధ్యలో తెల్లటి పీట పైన అమ్మను కూర్చోబెడుతూ ఉంటే ఇప్పటికీ కూడా అసలు నాకు నేను ఏమో అది అది అన్నరాని అనుభూతి ఒక పక్క మా అమ్మ కనబడ్డది అందులో यागम चेसुकोवडं निजंगा ना पूर्व जन्म सुकृतं नेनु अम्मकोटे चेप्पानु ई 108 मंदि एदैते अनुकुंटुन्नानो वाळ्ळु नुव्वु सेलेक्ट चेसुकुन्न पर्सन्स नेनु सेलेक्ट चेसुकुन्न पर्सन्स कादु इक्कडिकि एवर्नि पिलुचुकुंटे वाळ्ळु नीकु इष्टमैन वाळ्ळु मीरंदरू अम्मकि మంజులారావు గారి ద్వారా నన్ను రప్పించుకున్నారు చండీ అమ్మ మాత నేను ఇంతకు ముందు కాళహస్తి అమ్మవారి గుడికి వెళ్ళినప్పుడు కాళీమాత గుడికి వెళ్ళినప్పుడు పూజ చేస్తుంటే కళ్ళు తిరిగి పడిపోయాను 15 సంవత్సరాల తర్వాత అమ్మ బయటికి వచ్చి చెప్పిస్తుంది అని చెప్పారు ఆ పూజారి గారు థాంక్యూ సో మచ్ మేడం ఇన్విటేషన్ ఇలాంటి గొప్ప అవకాశం ఇచ్చినందుకు వితౌట్ మ్యారేజ్ చేయడానికి లేదు అన్నట్టు ఎక్కడైనా చెప్పేవాళ్ళు బట్ ఈరోజు నా డ్రీమ్ సక్సెస్ అండ్ థ్యాంక్ యూ ఫర్ ఇన్స్పైరింగ్ మీ మేడం నేను ఇలాంటి ఒకటి చేయాలనుకుంటున్నా లైఫ్లో థ్యాంక్ యూ సో మచ్ అమ్మ దేవు ఉంటే అన్నీ ఉంటాయి అమ్మ అమ్మ లేని మనం ఏం లేము మన అమ్మ విలిపించుకుంటారు ఏ భక్తులైన కానీ ప్రేమతో విలిపించుకుంటారు యాగంలో పాల్గొనాలంటే మన అదృష్టం ఉంటేనే మనం పాల్గొన్నాం అక్కడికి వెళ్ళి మనం ఇక్కడ వరకు వచ్చాం అంతా అమ్మ దయనే అమ్మ దయలేనిది ఏది లేదు మన మంజుల మేడం గారు ఇక్కడ కొమరవెల్లి పుణ్యక్షేత్రంలో స్వామికి దగ్గరగా ఆ ఈశ్వరుని దగ్గరగా ఈ యొక్క చండీయాగం చేయడము ఆమె ఒక్కరి ఇంట్లో కూర్చొని చేసుకోవచ్చేటువంటి మహత్తర కార్యక్రమాన్ని కానీ ఆవిడకి కావాల్సింది అది కాదు తన చుట్టూ ఉన్నటువంటి వాళ్ళు తను మంచి ఎవరు కోరుతుందో అలాగే తన మంచి ఎవరు కోరుకుంటారో ఎంతమంది ఉన్నారో అందరినీ కూడా ఆహ్వానించి అందరినీ కూడా ఇవాళ ధన్యులను చేసింది ఆమె అంటే ఒక పూజ మనకి మనం చేసుకోవడం ఎంత ముఖ్యమో పక్క వాళ్ళతో తెలియని వాళ్ళతో ఆహ్వానించి పిలిపించి చేయిస్తే అన్నిటికన్నా ఎక్కువ కటాక్షము అటువంటి కార్యక్రమానికి చెందుతని నా ఉద్దేశము కాబట్టి అమ్మవారు మన మంజుల దేవి మీ అందరిని కూడా ఆహ్వానించి 108 మంది ముత్తగిడులతో ఈ యొక్క కార్యక్రమాన్ని చేసి దాంట్లో మిమ్మల్ని పాల్పంచుకునేలా ఆహ్వానించి మీ అందరినీ కూడా ధన్యులను చేసింది అమ్మవారి కృపా కటాక్షాలను మీ అందరికి కూడా అందేలాగా ఆవిడ ఇవాళ ఒక చిన్న ప్రయత్నం కాదు పెద్ద ప్రయత్నమే చేసింది కాబట్టి అందరూ కూడా మనస్ఫూర్తిగా చాలా గట్టిగా మన కరదాగుదనలతో ఆ అమ్మకి అమ్మవారి యొక్క అనుగ్రహాలు ఏది ఆశించి కాదు ఒక పరిపూర్ణంగా ఒక తెల్లటి నిండు పుణ్యమిలాగా ఒక తెల్లటి పేపర్ లాగా అంటే వైట్ పేపర్ ఎలా అయితే ఉందో నిజంగా నేను ఇక్కడ కూర్చొని కూడా అలాగే ఉన్నాను నా ఫ్రెండ్స్ అందరికీ తెలుసు నేను ఎవరి నుండి ఏమి ఆశించను
ఇది నేను చేస్తున్నది కాదు, నాకు అంత శక్తి లేదు, నా చేత అమ్మవారు చేపిస్తున్నది. మనందరినీ ఇంకా కయ్య చెప్తారు ఏమని అంటే, మన మంచి కోరుకునే వాళ్ళు ఎవరైతే ఉంటారో, నేను వాళ్ళ మంచి కోరుకునే వాళ్ళు ఎవరైతే ఉంటారో వాళ్ళమే ఇక్కడ ఈరోజు ఇక్కడ కూర్చున్నాం. నేను ఇది మనస్ఫూర్తిగా నమ్ముతున్నాను. అంటే అయితే నేను వాళ్ళ మంచి కోరుకోవాలి, లేదు వాళ్ళు నా మంచి కోరుకోవాలి, అలాంటి వాళ్ళ అందరమే ఇక్కడ ఈరోజు కూర్చున్నాము. నిజంగా అయ్యకైతే రాత్రి నైట్ మొత్తం తెల్లవారులు నిద్ర లేదు. నిన్నెప్పుడు నుంచో, నిన్న మార్నింగ్ నుంచి మొన్న విగ్రహ ప్రతిష్టాపన ఏకధాటిగా ఒక్కరే చేస్తున్నారు. నిజంగా ఇంత బాగా మనకి యాగాన్ని పరిపూర్ణం చేసినందుకు గురుగారికి మనం పెద్ద చప్పట్లతో మన కృతజ్ఞతలు తెలుస్తాం. పెద్ద చప్పట్లు సర్దలే సర్దలే అయ్యి సర్దే. నిజంగా నా తరఫున, నా వాళ్ళందరి తరఫున ఇంత ఒక మహాలక్ష్మీదేవిని అక్కడ విగ్రహ ప్రతిష్టాపన చేయించినందుకు, నా చేత చేపించినందుకు, ఆ అమ్మవారిని నాకు మీరు వరంలో ఇచ్చినందుకు, సేమ్ టైం ఈరోజు ఈ యాగాన్ని ఇంత పరిపూర్ణం చేసినందుకు మీ పాదాలకి నా కోటి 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 కృతజ్ఞతలు. అలాగే సీనయ్య, అలాగే వీళ్ళిద్దరు నాకు ఎప్పుడు పూజలు ఇంట్లో ఇక ఎట్లా అంటే ఇంకా వాళ్ళలాగానే నాకు వాళ్ళు కూడా ఇక్కడికి వచ్చి ఈరోజు ఈ యాగంలో పాలు పంచుకున్నందుకు ఇద్దరికి, సినయ్యకి, సాయయ్య గారికి, గురుగారికి, అందరికీ పేరు పేరున పేరు పేరున నా కృతజ్ఞతలు. నా పేరు రాధా అండి, నేను హైదరాబాద్ నుంచి వచ్చాను. నేను అడ్వకేటు మంజు, నా బిడ్డ. చాలా కాలం నుంచి మేము తల్లి బిడ్డలుగా చాలా కలిసిమెలిసి ఉంటున్నాము. ఈ పూజ గురించి చెప్పాలంటే మాటల్లో వర్ణించలేము. కన్నుల పండుగ అత్యద్భుతంగా జరిగింది. పొద్దుటి నుంచి ఎక్కడెక్కడ మాకు ఎవరికి ఎనర్జీ తగ్గకుండా అంత అద్భుతంగా చాలా ఆనందంగా ఆహ్లాదంగా జరిగింది. నా పేరు నర్మద, నేను అడ్వకేట్ని. నిజంగా ఎంత చక్కటి ప్రోగ్రాం అంటే ఈరోజు, నిన్న రాత్రి కూడా అమ్మవారికి ప్రతిష్ట జరిగింది. నిన్న చక్కటి పంచామృతాలతోటి అభిషేకం చేయించి పట్టు చీర కట్టించి చక్కటి ఆభరణాలు ధరించి అమ్మవారు దేదీప్యమానంగా నిన్న ఎంత వెలిగారంటే చెప్పొద్దు. సో రియల్లీ వండర్ఫుల్ ఎక్స్పీరియన్స్ రాత్రి మాకు జరిగింది. మళ్ళీ పొద్దున లేయగానే ఈరోజు 6:45 నుంచి ఈరోజు మార్నింగ్ ఇంకా ఇప్పటికి 14 అధ్యాయాలు జరుగుతున్నాయి. 14 అధ్యాయాల్లో ప్రతి ఒక్కసారి 20-20 మంది లేడీస్ని కూర్చోబెట్టి మనకు చండీ యాగం చేశారు. చండీ యాగము, ఇంత ప్రశస్తమైన చండీ యాగాన్ని ఇంత బాగా మంజు గారు చాలా బాగా ఆర్గనైజ్ చేశారు. ఈ ఆర్గనైజేషన్లో మార్నింగ్ నుంచి కూడా టిఫిన్స్ అయితేనేమి, టీలు అయితేనేమి, కాఫీలు అయితేనేమి, భోజనాలు అయితేనేమి, ఏది కూడా ఎక్కడ కూడా లోటు జరగకుండా చక్కగా తయారు చేశారు. ఇట్స్ ఎ రియల్లీ వండర్ఫుల్ ఎక్స్పీరియన్స్. థ్యాంక్ యూ. టీటీ విజన్ ప్రేక్షకులకి, వ్యూవర్స్కి అందరికీ, అమ్మవారి భక్తులకి అందరికీ నమస్కారం. నా పేరు రేవతి ప్రసాద్, ఫ్యూచర్ టీచర్ అకాడమీ ఫౌండర్ అండ్ డైరెక్టర్. హైదరాబాద్ నుంచి వచ్చాము. యాక్చువల్లీ ఇలాంటి ఒక పూజ జరుగుతుంది అని నా ఫ్రెండ్ ద్వారా తెలిసింది నాకు. ఫస్ట్ నేను లైట్ తీసుకున్నాను, అంత దూరం రోజంతా పూజ ఎలా ఉంటుందో ఏమో అని. బట్ సండే కదా, సరే వెళ్ళి చూద్దామన్న ఆలోచనతో వచ్చాను. బట్ రియలీ అమేజింగ్, ఇలాంటి ఒక పూజ
ఇంకా ఎన్నెన్నో చేసుకోవాలి నేనే చూసి చాలా ఎగ్జైట్ అయిపోయాను సో ఇలాంటి ఇంకా ఎన్ని జరిగినా నేనైతే మిస్ చేయను ఇలాంటి ఒక పూజ ఆర్గనైజ్ చేసినందుకు మంజుల గారికి చాలా చాలా థాంక్స్ ఇంకా ఇలాంటి ఎన్నో చేసుకోవాలని కోరుకుంటూ ధన్యవాదాలు నా పేరు అనిత అండి నేను అల్వాల్ నుండి వచ్చాను ఇక్కడ సహస్ర చండీ యాగం మంజులారావు గారి ఆధ్వర్యంలో చాలా బాగా జరుగుతుంది అనుకున్న దానికంటే చాలా అద్భుతంగా అనిపిస్తుంది ఇక్కడికి వచ్చాక పూజ చాలా అద్భుతంగా జరుగుతుంది పండితులు కూడా చాలా వాళ్ళ కంఠం వింటుంటే ఇక్కడ నుంచి అంటే ఏదో ఎక్కడో దేవస్థానంలో ఉన్నట్టుగా ఫీలింగ్ వస్తుంది పూజ కూడా చాలా అద్భుతంగా జరుగుతుంది ఇక్కడ పాల్గొనేవారు కూడా చాలా భక్తి శ్రద్ధలతో పాల్గొంటున్నారు ఇక్కడికి వచ్చాక ఏదో అంటే పూజలో పాల్గొనడానికి వచ్చాం కానీ ఇది మొత్తం ఇక్కడికి వచ్చాక ఆధ్యాత్మిక భావం కలుగుతుంది అందరికీ నమస్కారం అండి నేను నాకు యాగాలు ఇవన్నీ చాలా వరకు చూశాను నేను కానీ మొట్టమొదటిసారిగా 108 మందితోటి ఇంత పెద్ద ఎత్తున యాగం ఎప్పుడూ చూడలేదు అందరూ సుహాసినిలతో చేయడం చాలా అద్భుతంగా ఉంది చాలా కన్నుల పండుగగా ఉంది చాలా చాలా బాగుంది ఇంతకన్నా ఎక్కువ చెప్పాలి ఇక్కడికి రావడం మాకు చాలా అదృష్టం ఎంతో పెట్టిపుట్టు ఉంటే కానీ ఇక్కడికి మేము రాలేము ఈరోజు మాకు అదృష్టం ఉంది కాబట్టి ఇక్కడికి రాగలిగాము సిటీ ఛానల్ వాళ్ళకి మాకు అవకాశం ఇచ్చినందుకు చాలా థ్యాంక్స్ అండి అందరికీ నమస్కారం ఈరోజు మేము కొమ్మరవెల్లిలో మల్లన్న స్వామి దగ్గర ఈరోజు ఈ విధంగా మహారుద్ర చండీ యాగం చేసుకుంటున్నాము దీనికి కారణమైన ఎస్ఎంఎస్ సదా మీ సేవలో మేనేజింగ్ డైరెక్టర్ ఎవరు మంజులారావు గారు 108 మందితోటి ఈ యజ్ఞం చేయించాలనుకున్నారు కానీ అంతకు మించి వచ్చారు చాలామంది దగ్గర దగ్గర 500 మంది లేడీస్ వచ్చి ఈరోజు ఈ మహాచండీ యోగం చేసుకుంటున్నాము ఇంత మంచి యాగానికి మాకు అదృష్టాన్ని కలిగించిన మేడంకి నిజంగా కృతజ్ఞతలు మా అందరి తరపు నుంచి అట్లానే అమ్మవారి టెంపుల్ విగ్రహ ప్రతిష్టాపన నా జన్మలో ఫస్ట్ టైం చూశాను విగ్రహాన్ని ప్రతిష్ఠించడము అది నా కళ్ళార చూశాను నిజంగా ఆ రోజు అమ్మవారు వచ్చారు ఆ రోజు నిజంగా నాకు తెలిసింది ఎందుకంటే నాకు ఎప్పుడు నేను అలాంటి చూడలేదు నాకు నిజంగా ఒక వైబ్రేషన్ వచ్చింది బాడీలో దాన్ని నేను తట్టుకోలేకపోయిన ఆ శక్తిని విగ్రహాన్ని టచ్ చేయగానే అదొక రకమైన ఫీల్ కలిగింది నాకు ఇక్కడ ఒక శక్తి ఉందని నిజంగా నేను నమ్ముతున్నాను థ్యాంక్ యూ సో మచ్ మేడం ఇంత మంచి విగ్రహాన్ని నిజంగా అక్కడ ప్రతిష్టాపించి ఎట్లా అంటే జన్మ జన్మలకి తరతరాలకి మర్చిపోలేంతగా ఒక టెంపుల్ని నిర్మించడం అంటే అది మామూలు విషయం కాదండి ఎన్నో తరతరాలు వాళ్ళ తరాలు వెళ్ళిపోయినా కూడా ఆ విగ్రహ ప్రతిష్టాపన అనేది మనం మర్చిపోలేనట్టుగా ఉంది దాన్ని కూడా మీకు చూపిస్తాము మంజుల మేడం మాకు ఇంత మంచి అవకాశాన్ని కల్పించారు మా అందరికీ సుమంగిలిగా సుహాసిని పూజ చేయించారు మీకు ఎప్పటికీ రుణపడి ఉంటాము థ్యాంక్ యూ సో మచ్ మేడం ఈరోజు మా అందరికీ ఈ విధంగా చూపిస్తూ మా మహిళలందరినీ ఒక అందంగా ముస్తాబు చేసి ఇక్కడ కూర్చున్నాం కానీ మమ్మల్ని ఇంత అందంగా చూపించేది మాత్రం సిటీ విజన్ ఛాలెంజ్ వాళ్ళు చాలా థ్యాంక్ యూ సో మచ్ అండి మాకు ఇంత అవకాశాన్ని ఇచ్చారు బాగా టెలికాస్ట్ చేస్తున్నారు మా అందరినీ చూపిస్తున్నందుకు థ్యాంక్ యూ సో మచ్ సిటీ విజన్ ఛానల్ థ్యాంక్ యూ అందరికీ నమస్కారం అండి ఇక్కడ ఈరోజు ఇక్కడ కొమరవెల్లిలో ఇక్కడ ఒక పండుగ వాతావరణం నెలకొల్పి ఉంది మా మంజులారావు మేడం గారు చండీ యాగం తలపెట్టారు అమ్మవారి విగ్రహ ప్రతిష్టాపన చేశారు ఇక్కడ అందమైన వెంచర్ వేశారు భగవంతుడు ఆమెకు అష్టైశ్వర్యాలు ఆరోగ్యాలు కల్పించి ఇళ్ళబిళ్ళ సదా ఆమె ఆరోగ్యంతో ఉండాలని భగవంతుని మనసారా ప్రార్థిస్తున్నాము ఇంత మంచి వాతావరణంలో నెలకొల్పినందుకు ఆమె సంకల్పం గొప్పది భగవంతుడు ఆమెకు ఎప్పుడు ఇట్లాగే సంకల్ప సిద్ధి చేసి అందరి ఆశీస్సులు పొందాలని కోరుకుంటున్నాను సిటీ విజన్ వారికి కూడా ఇది టెలికాస్ట్ చేసిన సిటీ విజన్ వాళ్ళకు కూడా ధన్యవాదాలండి నమస్కారం అండి నా పేరు శాలిని నేను సుచిత్ర సర్కిల్లో ఉంటాను మంజులారావు నాకు గత సంవత్సరం నుంచి తెలుసు మేమిద్దరం ఫ్రెండ్స్ ఇక్కడ ఇక్కడ యాగం జరుగుతుందని తెలీదు సంవత్సరం క్రితమే 108 మంది మహిళలతో ఒక గొప్ప యాగం చేసుకుందాము అనే సంకల్పం మాత్రం జరిగింది ఆ 108 మందిలో నేను ఒక దాన్ని అయినందుకు చాలా ఆనందంగా ఉంది ఇక్కడ ఈరోజు ఈ యాగంలో పాల్గొనడానికి యోగం ఉండాలి అన్నారు నాకు ఈ యోగం ఉంది అని చెప్పి చాలా తృప్తిగా ఉంది
ఇక్కడ నేను ఈ యాగంలో ఈరోజు కుంకుమార్చనతో పాటు 13 అధ్యాయాలు వింటూ దేవి సమక్షంలో ఈ పూజలో పాల్గొన్నందుకు చాలా సంతోషంగా ఉంది. సిటీ విజన్ వారు ఇక్కడికి వచ్చి ఈ కార్యక్రమాన్ని లైవ్ టెలికాస్ట్ చేస్తున్నందుకు కృతజ్ఞతలు. ఈ పూజకి ఇన్వైట్ చేయడము, ఈ చండీ యాగము మేము అటెండ్ చేయడము అసలు నిజం చెప్పాలంటే పూర్వజన్మ సుకృతం అండి ఇది. సో మమ్మల్ని ఇలా అనుకోకుండా అమ్మగారు మంజులా గారి త్రూ మమ్మల్ని పిలిపించుకొని ఈ పూజకు అటెండ్ చేయించినందుకు దానికి మేము శతకోటి పాదాభివందనాలు చెప్పుకుంటున్నాము. చాలా థ్యాంక్స్ అండి. అంటే యాక్చువల్లీ ఈ యాగం అంటే ఏంటి అంటే అది దేవతా స్వరూపము మంచిది అని అందరికీ తెలిసిందే ఈ సత్యం. అయితే పోతే ఏంటి అంటే నేను యాగం చేయడానికి రీజన్ ఏంటి అంటే యాక్చువల్లీ నేను ఒక ఉమెన్గా ఒక రియల్ ఎస్టేట్ రంగంలో ఒక ప్లాట్ఫామ్ నేను చేసుకున్నట్టుగా ఉమెన్ ఒక రంగంలో బాగా ఎదగడం నాకు చాలా ఇష్టం. అట్లా వివిధ రంగాల్లో ఉన్న వాళ్ళందరినీ నేను అంటే మా ఒక గ్రూప్గా చేయడం జరిగింది. ఒక 108 అని చెప్పేసి ఒక ప్లాట్ఫామ్ చేయడం జరిగింది. అంటే అందులో వచ్చేసి డాక్టర్స్ ఉన్నారు, లాయర్లు ఉన్నారు, ఆఫీసర్స్ ఉన్నారు, నాలాగా బిజినెస్ వాళ్ళు ఉన్నారు. అంటే వివిధ రంగాల్లో ఉన్న వాళ్ళందరినీ ఒక గ్రూప్గా చేసి ఒక ప్లాట్ఫామ్ చేస్తున్నాము. దానికి ఎన్నో రకాలుగా మేము కలవడం జరిగింది, మీటింగ్స్ పెట్టుకోవడం జరిగింది. ఆ సందర్భంలో ఒకరోజు ఏమైంది అంటే ఇదే సైట్లో నేను ఒక మెడిటేటర్ ఒక సోఫాలో కూర్చొని నేను మెడిటేషన్ చేస్తున్నాను. అంటే ఆ మీటింగ్కి వెళ్ళి వచ్చిన ఆ టైంలో నాకు 108 మంది మేము ఏదైతే ఉందో ఒక యాగం చేస్తే ఎలా ఉంటుందని ఏదో అది అనుకోకుండా వచ్చిన ఒక వైబ్రేషన్ నాకు అది మైండ్లోకి వచ్చింది. మనసులో అది అట్లాగే ఉండిపోయింది. ఆ తర్వాత చేద్దాం చేద్దాం అని అనుకోవడం అది అలాగే వెళ్ళిపోవడం అట్లాగే జరిగింది. మొన్న రీసెంట్లీ ఏంటంటే అనుకోకుండా ఏంది అంటే గురుగారుకి ఏదో సందర్భంలో నేను ఫోన్ చేయడము, అదే సందర్భంలో ఈరోజు మాఘ పౌర్ణమి రోజు చాలా అంటే ఈరోజు చేసిన యాగం కానీ ఈరోజు చేసిన పుణ్యం కానీ అది 60 ఇయర్స్ వరకు కూడా చాలా మంచిది. యాగం చేయడం వల్ల అది ఎంతోమందికి శుభం జరుగుతుంది. అట్ ద సేమ్ టైం మనం ప్రకృతికి కూడా మనం యాగంలో వేసే ఎన్నో రకాల కృతులు అంటే మనం వేసేటి ఏవైతే ఉన్నాయో అవన్నీ కూడా నేచర్కి ఎంతో మంచి చేస్తాయి. అంటే పొల్యూట్ని క్లియర్ చేస్తాయి. సేమ్ టైం ఏంటంటే ప్రకృతి అంటేనే అమ్మవారు, అమ్మవారు అంటేనే ప్రకృతి. అలాంటి అమ్మవారికి మనం ఒక యాగం చేసి 108 మంది ముత్తైదువులు ఒక సంకల్పంతో అంటే మన సోల్కి నియర్గా ఉన్న వాళ్ళందరూ కూర్చొని ఒక మంచి పవిత్రమైన పని చేయడంలో అది ఎంతో శుభమని నాకు అనిపించింది. ఇదే సందర్భంలో నేను ఇదే సైట్లో ఒక గుడి కూడా కట్టడం జరిగింది. అమ్మవారిని కూడా విగ్రహ ప్రతిష్టాపన చేస్తున్నాము. అట్ ద సేమ్ టైం ఏంటి అంటే ఈ 108 మంది ముత్తైదువులు ఏదైతే ఉందో వాళ్ళంతా నా సోల్కి నియర్గా ఉన్న వాళ్ళు. 108 మంది కాదు, చాలామంది వచ్చిన్నారు. 108 అనుకున్నాము కానీ అది ఎప్పుడో ఫిగర్ క్రాస్ అయిపోయింది. ఓకే, యాగము అంటే నిజంగా అండి ఒక మాటలో దాన్ని చెప్పలేము. దాన్ని ఋషులు అప్పుడు దేవతలు ఎన్నో రకాల వరాల కోసం అంటే ఎన్నో ప్రకృతిని ఓ రకంగా మంచిగా ఉంచడానికి చేసుకున్నారు. సేమ్ టైం వాళ్ళ కోరికలు వాళ్ళ సంకల్పాలు నెరవేర్చడానికి కూడా చేసుకున్నారు. అది అప్పటి నుండి దేవతల నుండి తర్వాత ఆ తరాలు మారుతూ మారుతూ ఇప్పుడున్న కలియుగంలో కూడా అది ఏంటి అంటే చేసుకుంటే జరిగేది శుభమే తప్ప అశుభం అనేది ఉండదు. చూశారు కదా ఇక్కడ ఒక పండగ లాంటి వాతావరణం. అందరూ ఒక పచ్చని చీరలో, పసుపు పచ్చ చీరలో, ఎర్రటి బ్లౌజ్లో అందరూ కూర్చొని ఒక యాగాన్ని అగ్నిదేవుడిని పిలుచుకొని అగ్నిలో అన్ని ఆహుతులు సమర్పించి చేసుకోవడం వల్ల నిజంగా మనసుకు కూడా ఎంతో ఆహ్లాదం అనిపిస్తుంది. ఎంతో పాజిటివ్ వైబ్రేషన్ జనరేట్ అవుతుంది. ఒక రిలేషన్ అనేది అది కమైండ్ అవుతుంది. అంటే అందరం ఒక దగ్గర కూర్చుంటాం ఒక మంచి పని మీద, ఒక సంకల్పం మీద. ఒక నెగిటివ్ అనేది ఇక్కడ ఎక్కడ ఉండదు, ఒక పాజిటివే ఉంటుంది. అంటే అమ్మవారిని కొలుచుకోవడం, అందరం హ్యాపీగా పలకరించుకోవడం, పసుపు బొట్లు పెట్టుకోవడము, అవన్నీ ఏంటి అంటే నిజంగా ఒక బతుకమ్మ టైంలోనో, ఒక పెళ్లి సందర్భంలోనో, లేదా ఒక గుళ్ళోనో, అది ఒక పండుగ టైంలోనే అలాంటివి జరుగుతాయి. అట్లాంటిది ఇది ఒక మంచి కార్యక్రమాన్ని చేసుకొని ఇట్లా మన సోల్కి కనెక్ట్ అయిన వాళ్ళందరూ కలిసి ఒక యాగం చేసుకోవడం అనేది నిజంగా ఇది ప్రతి ఒక్కరూ చేసుకున్న పూర్వజన్మ సుకృతమే. నేను ఆన్ ఫస్ట్ డే నుండి ఇప్పటివరకు కూడా చెప్తున్నాను ఈ యాగంలో పాల్గొనాలంటే వాళ్ళు ఖచ్చితంగా యోగం ఉండాల్సిందే అని చెప్పేసి. ఈరోజు యాగంలో ఎవరైతే పాల్గొన్నారో వాళ్ళందరూ నిజంగా అమ్మవారి భక్తులు. వాళ్ళంతా నా సోల్ అనే కంటే నేను ఫస్ట్ నేను ఆ సంకల్పం చేసుకునేటప్పుడు కూడా చెప్పాను, నేను ప్రత్యేకించి ఎవరికి బొట్టు పెట్టి నేను వెళ్ళి చెప్పినా చెప్పకున్నా నీకెవరైతే కనెక్ట్ అవుతారో, నీ నా మంచి కోరుకునే వాళ్ళు ఎవరైతే ఉంటారో, నేను మంచి కోరుకునే వాళ్ళు ఎవరైతే ఉంటారో, లేదు నీకు దగ్గరైన వాళ్ళు ఎవరైతే ఉంటారో
వాళ్ళనే ఈ యాగంలో చూసుకోమ్మా అని సంకల్పం చేసుకోవడం జరిగింది. ఆ అమ్మ ఇక్కడికి వచ్చిన ప్రతి ఒక్కరు కూడా ఆ అమ్మకి ఇష్టమైన వాళ్ళే. నిజంగా ఈరోజు ఇక్కడ వచ్చిన ప్రతి ఒక్కరికి పేరు పేరున నా కృతజ్ఞతలు చెప్తున్నాను. అట్ ద సేమ్ టైం అమ్మవారికి ఇక్కడ జరిగిన ఈరోజు యాగం ఏదైతే ఉందో ఆ అమ్మ మెచ్చుకొని ఇక్కడున్న అందరికీ మంచి చేయాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. సిటీ విజన్ ప్రేక్షకులందరికీ ధన్యవాదాలు తెలుపుతున్నాను. సిటీ విజన్ యజమాన్యానికి కూడా నా కృతజ్ఞతలు చెప్తున్నాను. థ్యాంక్ యూ. సో ఇదండి ఇవాళ మన ఈవెంట్ ఆఫ్ ద వీక్ ప్రత్యేక కార్యక్రమంలో ఎస్ఎంఎస్ రియల్ ప్రాపర్టీ మేనేజ్మెంట్ ఫౌండర్ అండ్ చైర్మన్ జూపల్లి మంజులారావు గారి ఆధ్వర్యంలో జరిగిన చండీ హోమం తాలూకా విశేషాలు. నెక్స్ట్ వీక్ మరొక ఈవెంట్ ఆఫ్ ద వీక్ ఎపిసోడ్లో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు. నమస్కారం.